ध्यान दीजिए, गाड़ी संख्या 1, 2, 4, 2, 3 डिब्रूगढ़ न्यू दिल्ली राजधानी एक्सप्रेस डिब्रूगढ़ से चलकर न्यू दिल्ली को जाने वाली कुछ ही समय में प्लेटफॉर्म क्रमांक 1 पर आ रही है। धन्यवाद। May I have your attention please? Train number 1, 2, 4, 2, 3 Rajdhani Express from Dibrugarh to New Delhi is arriving on platform number 1. Thank you. অনুগ্রহ করে মন করিব গাড়ির সংখ্যা 1, 2, 4, 2, 3 রাজধানী এক্সপ্রেস ডিব্রুগড় পৰা নতুন দিল্লীলৈকে যাবলগীয়া 1 নম্বৰ প্লেটফৰ্মত কণ্টেক্ট সময়ৰ ভিতৰত আহি পাবহি। ধন্যবাদ। কৃপয়া ধ্যান দিছো, গাড়ী সংখ্যা 1, 2, 4, 2, 3 ডিব্ৰুগড় নিউ দিল্লী ৰাজধানী এক্সপ্ৰেছ ডিব্ৰুগড় চে চলকৰ নিউ দিল্লী কো যাব বালি কুচ সময় মে প্লেটফৰ্ম ক্ৰমাংক 1 পৰ আ ৰহি হে। ধন্যবাদ। May I have your attention please? Train number 1, 2, 4, 2, 3 Rajdhani Express from Dibrugarh to New Delhi is arriving on platform number 1. Thank you. অনুগ্রহ করে মন করিব গাড়ির সংখ্যা 1, 2, 4, 2, 3 রাজধানী এক্সপ্রেস ডিব্রুগড় পৰা নতুন দিল্লীলৈকে যাবলগীয়া 1 নম্বৰ প্লেটফৰ্মত কণ্টেক্ট সময়ৰ ভিতৰত আহি পাবহি। ধন্যবাদ।